ราบสวัสดีท่านผู้ชม มิตรหมอแคน แฟนหมอล ำ มิตรรักแฟนเพลง มาจากตลาดปะยะ มากินข้าวปุ้น รักแฟนเพลง เจ้าของเฮ็ด มา กินข้าวปุ้น น้ำปลาแดก น้ำยาขี้โปมครับผม น้ำยาขี้โปม เบิ่ง บักถั่วพูใส่ตู้ไว้ ดำเบิด ของดำมันจะของดี มีวิตามิน เห็นปะ ไปพี่น้อง ข้าวปุ้นซาวน้ำปลาแดก มันมีหอยพริกใส่ อันนี้บอกพริก พริกหน่วย หมายถึงพริกผง ฮะ หมายถึงพริกผง มา แซ่บอยู่ร้าน หลังจากที่กินข้างวัดแล้วก็มากินข้างบ้านเขาเจ้า เปลี่ยนมุมกินไปเรื่อยๆ พี่น้อง ตามสไตล์ ตามความมัก หม่องใดแซ่บก็กิน นี่ ถ่ายคลิปให้พร้อม มีคนถ่ายคลิปให้พร้อม ครับผม คนกายทางไปกายทางมา ครับ นี่ แนมหน้าเพิ่นไป แนมหน้าเพิ่นมานะครับ แต่ว่าเฮามาทำมาหากินเนาะพี่น้องเนาะ บ่ฮู้จักเพิ่นก็บ่เอิ้นล่ะเนาะ ครับผม ฮู้จักก็เอิ้น ตามวิถีชีวิตนั่นละ เฮาก็บ่ได้ไปเบียดเบียนผู้ใดเนาะพี่น้องเนาะ เฮาบ่กินท้องเฮาก็หิวเด้ เฮ็ดงานก็ต้องกินข้าวกินน้ำเด้ พักเบรกพักนั่นตัวยามมันเงียบ เฮาก็กินข้าว มื้อแลงก็ย้ายหม่องกินอีก ฮะ มื้อแลงก็ย้ายหม่องกินอีก มื้อแลงแต่น้อยสิ มื้อแลงมีกับข้าวแล้ว ต้มเนื้อ ต้มเนื้อกินกับข้าวเจ้า สดคำใหญ่ๆ ตึงๆ นี่ก็จะรถไกลไปไกลมา อันนี้รถคุณหมอนะครับ คุณหมอคุณพยาบาลครับผม ตึงๆ ครับ โชว์การกินให้เบิ่งนะครับ อันนี้รถส่งของครับผม ถ้าได้ฮู้ว่าได้รถผู้ใด ไกลไปไกลมาในบ้านตะกี้ ฮู้หมด อันเมื่อกี้ อันนี้รถเคอรี่ อันนี้รถเคอรี่ รถส่งของครับผม ว้า เสียงสดดังฮอดบ้านพยาบาลพุ้นครับ ได้อรรถรสเนี่ย การถ่ายทำของเฮากะอยู่ที่ร้านค้าของเฮานี่แหละพี่น้อง ผู้ใดอยากมาชมวิธีการถ่ายทำของเฮากะเชิญ เชิญนะครับผม กะมาซอยอุดหนุนใส่กินใส่กรอกจักสองสามไม้ แต่หน่อยกะสิให้เบิ่งเบื้องหลังการถ่ายทำเนาะ นี่แหละ นี่ครับผม แต่ว่ากำลังสวบอยู่ครับผม เนี่ย สวบงามๆ ครับพี่น้อง โอ้ สวบ ครับ ผู้ใดมากะมากินข้าวปุ้นนำก็ได้ หรือสิมากินข้าวนำอยู่ร้านก็ได้ครับผม ยินดีต้อนรับเด้อพี่น้องเด้อ บ่ซื้อไส้กรอกก็บ่เป็นหยังดอก มาเยี่ยมมายามมาถามข่าวกันก็ได้ครับผม เรียกข่อยว่า ข่อยสิ มาขายตลาดนัดนำเด้อเฒ่า ไส้กรอกข่อยเหลืออยู่ ว่าซั่น ไส้กรอกข่อยเหลืออยู่ เป็นพวงเนี่ย ในเตาข่อยก็เหลืออยู่ ฝนก็สิตกห้ำหัว ข่อยขอเติมพลังก่อนเด้อ สดบ่เอิ้นไผเลย บ่ปากบ่เว้าเลย เอิ้นลูกเขา หิวข้าวบ่ หิวข้าวดีเนาะ แซ่บ ขนาดบ่มีผักบ่มีหยังใส่หยังนี่ เจ้ ใส่หยัง เดี๋ยวดังเอาไฟเขานี่ให้เพิ่นก่อน ใส่ไฟอีกบ่ที่รัก ใส่จักโดนบ่ ขายไส้กรอกเลย ไปเลย เอาไว้ที่เอิ้นเจ้ากินข้าว เจ้าถามข่อยก่อน ข่อยเล่นนะ เว้าอย่างอื่น มื้อแลงบ่มานะ แม่ ถ้วยชามน้ำก่อนเฮาล้างหมดเลยแม่นบ่ มื้ออื่นเช้าเจ้าจัดไส้กรอกบ่แม่ บ่มีข้าว โอ้ย เจ้าบ่ได้ซื้อข้าวติ ซื้อ แต่ว่าบ่มี ร้านใดก็บ่มี ร้านขายเส้นบ่เปิดบ่ เปิด 22 อ๋อ แล้วเจ้าสิเฮ็ดจั่งใด ข่อยสิไปหา เอาหยังบุ มื้ออื่น มื้ออื่นเช้า โอ้ย กลับมาหุงบ่ทัน บ่ทัน เงินหยุดบ่ ถ้าบ่นี่ก็สิหยุดตั๊ว ข้าวบ่มีติ ข้าวบ่มี มันต้องใส่ข้าว เขาเอิ้นว่าข้าวอิหยังวะ ข้าวแข็ง ข้าวแข็งแม่พี่น้อง ข้าวเหลืองอ่อน ข้าวเหลืองอ่อน ข้าวเหลืองอ่อนเบอร์ใดก็ได้ครับผม แต่ว่าให้มันเป็นข้าวเหลืองอ่อน ถ้าเฮาข้าวหอมมะลิเฮ็ดนี่มันสิเละ มันแหลว มันแหลว มันก็เฮ็ดได้อยู่นั่นล่ะ แต่ว่ามันบ่ได้คุณภาพของไส้กรอกวุ้นเส้นเนาะ เม็ดมันสิเละแหม เฮาก็เลยต้องใส่ข้าวที่ ข้าวแข็ง ข้าวสำหรับเฮ็ดไส้กรอก คันซั้นมันสิผิดสูตรเนาะ เว้าง่ายๆ เออ ลืมว่าตาหน่อยถ่ายคลิป เยี่ยม เออ บัดนี้ บ่เป็นหยัง ธรรมชาติเนาะ เรตติ้งยังดี ธรรมชาติลงโทษ อ่านมาแล้วคุณ ไปพี่น้อง คุณลูกสาวข่อยกำลังย่างมา เห็นบ่ กล้องลางเทื่อก็ซูมได้ ลางเทื่อก็ซูมบ่ได้ ไป ไปก่อน สวัสดีครับ ให้เอื้อยย่างมาส่ง อยากกินนมแล้วมั้งเนี่ย สวัสดีครับ